104.50 เมกะเฮิรตซ์ เป๋นประจ๋ำเมื่อค่ำยามแลง และเมื่อค่ำยามคืนของวันอังคาร เวลาทุ่ม 20 หรือทุ่ม 25 โดยประมาณ ก็จะได้ยินได้ฟังเสียงธรรม ก่อนหลับต๋า อาตมาภาพพระมหาประสิทธมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน จะได้น้อมนำเอาธรรมะสาระอรรถธรรมคำสอนในทางพระพุทธศาสนา มาอู้มาจ๋า ปากั๋นปู๋จาไฟไหว้พระ อาราธนาเอาเทพยดาอาฮักษ์ สามพิทักษ์ฮักษา และก็พระเจ้าเปิดโลก หื้อญาติโยมได้น้อมจิตน้อมใจ๋ รวมจิตรวมใจ๋ ต้อมจิตต้อมใจ๋ เป๋นน้ำนึ่งใจ๋เดียวกั๋น สามัคคี หื้อเกิดมงคลแก่ตั๋วแก่ต๋นของเฮาต้านตังหลาย เมื่อค่ำยามแลงของวันนี้ ภาคแรกเฮาก็จะได้ปากั๋นไหว้พระ แล้วก็อาราธนาเทพยดา และก็กล่าวคำพระเจ้าเปิดโลก หื้อญาติโยมได้ยินได้ฟัง แล้วก็น้อมนำไปเป๋นนิทัศนะอุทาหรณ์สอนใจ๋ ว่าเป๋นจาใด อาราธนาเป๋นกำบ่าเก่าโบราณ ก่อนใค่เอามาอู้ เอามาจ๋า เอามาท่องบนสาธยาย หื้อโยมป้อ โยมแม่ โยมปี้ โยมอ้าย โยมลุง โยมป้าตังหลายตี้อยู่ตางบ้านตั้งใจ๋เน่อ เบื้องแรกก็ปากั๋นไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธเจ้า สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรมเจ้า สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระอริยสงฆ์ สมมุติสงฆ์ คุณู มาตาปิตโรวันทามิ กราบป้อกราบแม่ คุณูปการีวันทามิ กราบครูบาอาจ๋ารย์ ต่อไปก็อาราธนาเทพยดา ฟังกั๋นไปเน่อ เอาทำนองว่า โอกาสะ โอกาสะ ข้าพเจ้าจะขอโอกาสอาราธนาเทพยดาเจ้าตังหลายตัง 16 ห้องชั้นฟ้า สุราลัย ตลอดเถิงลงมาภูเขาเหล่ากา ภูมิสถานวัดวาอาราม บ้านจองหอเฮือนตี้อยู่แห่งข้าพเจ้านี้ ล้วนแต่ต๋นดีมีวิเศษ จงมาปกปักมาฮักษามาประจ๋ำยังโพยภัยอันตรายตังหลาย ตังภายในและภายนอกขอบขันธสันดานแห่งข้าพเจ้า หื้อได้สมหวังต๋ามความปรารถนาทุกประก๋านเตอ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขหะวะทุมหิ เขตเต ภุมมา จายันตุ เทวา ชะระทะระวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ โอกาสะ โอกาสะ ข้าพเจ้าจะขอโอกาสอาราธนาพระขณิกสมาธิ พระอุปจารสมาธิ พระอัปปนาสมาธิ โลกุตตรธรรมเจ้าดวงผาเสริฐ อันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระปัจเจกพุทธเจ้า พระอรหันตาเจ้า ตั้งแรกแต่พระอัญญาโกณฑัญญะเจ้า โน้มมาตราบเท่าเถิงสังฆสมุติกาละ บัดนี้ขอคุณอันนั้น จงเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ทั้งห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบครั้งที่หนึ่ง นะกาโล กะกุสันโธ ข้าพเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระกะกุสันโธ ผู้เป๋นเจ้าจงเสด็จลงมาบังเกิดอยู่เหนือหัวแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจ๋าศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขัง พลัง พุทโธ โส ภะคะวาติ กราบครั้งตี้สอง โมกาโลโกนาคะมโน ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระโกนาคะมโน ผู้เป๋นเจ้าจงเสด็จลงมาบังเกิดอยู่เหนือหน้าผากแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจ๋าศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขัง พลัง พุทโธ โส ภะคะวาติ กราบ พุทธกาโลกัสสโป พุทโธ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนา เอาคุณแห่งพระกัสสโปผู้เป๋นเจ้าจงเสด็จลงมาบังเกิดอยู่เหนือใบหูตังสองซ้ายขวา แห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจ๋าศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขัง พลัง พุทโธ โส ภะคะวาติ กราบ ชาคโรสี สักยมุนี ข้าพระพุทธเจ้าจะขอโอกาสอาราธนา เอาคุณแห่งพระศรีสักยมุนีผู้เป๋นเจ้า จงเสด็จลงมาบังเกิดอยู่เหนือในต๋าตังสองซ้ายขวาแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจ๋าศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขัง พลัง พุทโธ โส ภะคะวาติ กราบ กาเมสุ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระพุทธเจ้าองค์จื้อว่าพระโคดมจงเสด็จลงมาบังเกิดอยู่ในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจ๋าศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขัง พลัง พุทโธ โส ภะคะวาติ กราบ เสสัง ธัมเม ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระธรรมเจ้า 84,000 พระธรรมขันธ์อันพระองค์ตรัสไว้ดีแล้ว จงเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจ๋าศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขัง พลัง พุทโธ โส ภะคะวาติ กราบ สาวกสังโฆ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระอริยสงฆ์เจ้า อันมากกว่าเม็ดหินเม็ดทรายในต๊องมหาสมุทรตังสี่ ทันเต ภาเวนี พระปิติธรรมเจ้า 84,000 พระปิติธรรมเจ้าดวงประเสริฐอันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระปัจเจกพุทธเจ้า พระอรหันตเจ้า ตั้งแรกแต่พระอัญญาโกณฑัญญะเจ้า น้อมมาตราบเท่าเถิงสังฆสมุติ กาลบัดนี้ ขอคุณอันนั้นจงเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจ๋าศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขัง พลัง พุทโธ โส ภะคะวาติ กราบ พุทธัง อาราธนัง กะโรมิ ธัมมัง อาราธนัง กะโรมิ สังฆัง อาราธนัง กะโรมิ ปิตามาตา อาจาริยัง อาราธนัง กะโรมิ สัพพะเทวา อิสี มหาพรหมา มหาอินทรา มหาคุณา อาราธนัง กะโรมิ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ภะคะวา โลกะวินาสะนัง นะโม ทาติหารัง อากาสิ นะโม พุทธายะ นะ คือทวารโม บันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ถ้าอย่ามืดมิดและเมามัว ยะอยู่บนหัวเปิดโลกะวิทู ขยะโมยะ อะโค หะมัสสะมิง โลกัสสะ อุอามาสหะจินตา มนุสสาจินตา เทวานะปุริสาจิตัง ราชาจิตัง พรหมโนจิตัง พรหมณีจิตัง อารักขาจิตัง กุสาจิตัง คุโนจิตัง พยัคโคจิตัง พยัคฆาจิตัง อิทธิจิตัง สัพพะมนุสสาจิตัง สัพพะสะเทวตาจิตัง สัพพะสัตตาจิตัง สังวะระยามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติ มะมะ เจตะสา ติ ชิวหายะ เม ทุวัง วาจัง วายันติ สะตัง สุตวา ปิยะนุนา ปิยาเยวะ ทุวะทิสะ มัง มัง นะสิ นะหา นะโส นะโม พุทธายะ ทุมหิ ภะโวตีติ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโน พุทโธ อัปปะมาโน ธัมโม อัปปะมาโน สังโฆ พุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามี ยะติทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ พุทโธ ติโลกะติโพชะนัง ธัมโม ติโลกะติโพชะนัง สังโฆ ติโลกะติโพชะนัง มัตติ โลมา โลมา อัปปะ อัปปะติ โลมา โลมา จะมะ ปิกะวิติติวิกะอิอิระชาคะตะระสาติหัง จะโตโรทินัง ปิสัมระโพ ปุสสัตปุสโส มะนะกะริถาโท พะสัมสัมวิเทคะ วิเท ภะคะพุทธันตู ธัมวะคะวาโทโน โอมะมะวา อะวินุสสุสาติ สุกิติมา สุภาจาโร สุสีละวา สุปากะโต ยัสสะสีมาวะเจติโร เกสะโรวา อะสัมปิโต มะโข วิทาสิโน มะกุปิยาวา เยปิเยสะวา หุงหุง ปุอิอา พุทธะมะอาอุ นะโมพุทธายะ วิระทะโย วิระโคนายัง วิระหิงสา วิระทาสี วิระทาสา วิระอิทธิโย พุทธัสสะ มานีมามะ พุทธัสสะ สวาโหม อากาสาจา ทิมิตา อินทา ทิมิตา พรหมา ทิมิตา อสุรกายะ ทิมิตา ยักขัตตะ ทิมิตา สัพพะมิจฉาทิฏฐิ ทิมิตา สะสุราชา ทิมิตา กามะโภชนะกะ ทิมิตา มาสุราชา ชุมพู ทิมิตา สัพพัญญุตวา ทิมิตา มหาอานันทะ ทิมิตา มหาสารีปุตตะ มิตา โทร มหาสารีปุตตะ ทิมิตา ธรณีสีคุตตะ ทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะถีตัง หุโร หุโร สวาหายะ นะการัง ปิตาปาปัง วินัสสันตุ โมคคัลลัง มาตาปาปัง วินัสสันตุ ปุตตะกาลัง ยัตถิปาปัง วินัสสันตุ ทาการัง อริยะปาปัง วินัสสันตุ ยะการัง อัตตโนปาปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเทวตา นะโมอริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ องเกตุรักขะเทวานัง มังรักขันตุเทวตา นะโมเมสัพพะเทวานัง สัพพะโคหาจะเทวตา สุริยังจันทัง ปะมุจจันติ สะสิภูมิ โมระเทวานัง พุทโธรานัง ภวิสสติ สิโว สุโข โสโร เกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะภะยัง สัพพะโรคัง วินัสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไร สารพัดสัพพะโคโรนาโควิด-19 ไปเสียในวันนี้ คืนนี้ ยามนี้ ค่ำอาเตี้ยงแต๊ดีเต๊อะ จะยะ จะยะ จงมาเป๋นพระสิทธิแก่ข้าพเจ้า สวาหะ สวาหายะ นั่นเนาะ เอาละ ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย อันนี้อาราธนาเทพยดาเนาะ เพราะเฮาอยู่บ้านอยู่จอง เตวดาบ้านหอเฮือนเดือนดาวของเฮา บ้านเจ้า บ้านส่วนตั๋ว บ้านเก่า บ้านใหม่ บ้านใหญ่ บ้านน้อย ตึกโบราณ เพราะเปิ้นว่าผีดีประจ๋ำตระกูลเฮา เตวดาประจ๋ำเตื้อ ประจ๋ำวัน ประจ๋ำเดือน ประจ๋ำปี๋ ประจ๋ำยาม แม่ธรณีเจ้าตี้ เทพาอาฮักษ์ ตึงวัดวาอารามตังหลาย เฮาก็สวดยาย สวดมนต์สาธยาย แผ่ผายยายบุญ หื้อเปิ้นได้ฮับส่วนบุญส่วนกุศล ก่อนจะหลับจะนอนก็แผ่เมตต๋าหื้อเปิ้น อันนี้อาตมาภาพก็ค้อนไก๊เอามาอู้หื้อญาติโยมฟังเนาะ สิ่งละอันพันละน้อย ถือว่าตุ๊ลูกตุ๊หลาน ตุ๊น้องตุ๊นุ่ง ตุ๊เปื้อน นะ บางทีก็ตุ๊เสี่ยวตุ๊สหายเนาะ ก็ว่าแล้วแต่อายุ 07 รุ่นเดียวกั๋นนะ ปี๋มะโรงงูใหญ่จุธาตุเจ้าวัดพระสิงห์ ก็หมั่นไปไหว้ไปสาเนาะ เอาน้ำข้าธาตุมาอาบมาหดเหียพ่อง จะได้อยู่เย็นเป๋นสุข คนเมืองเปิ้นเจื้อจารีตฮีตฮอยว่า คนตี้อายุลงท้ายด้วย เฮาต้านตังหลายนั้น แต่ว่าถือว่าเฮาจะได้มีโอกาสได้ไปไหว้ไปสา ได้สักการะปู๋จา คนอายุลงท้ายด้วยเลข 1 เลข 3 เลข 5 เลข 7 เลข 9 นะ ก็ขอหื้อพยายามสวดมนต์ไหว้พระบ่อยๆ มีโอกาสก็โทรศัพท์ถามกั๋นได้ เมื่อจบรายก๋านไปแล้วว่างๆ ว่า เอ๊ะ เป๋นจาใด หื้อทิ้งไว้เป๋นปริศนาสอนจิตสอนใจ๋ญาติโยม บางคนนี่เลินเล่อประมาท ทำหื้อเกิดความพลั้งเผลอพลั้งพลาด หลายสิ่งหลายอย่าง ไม่ดีเพราะอะไร ดีเพราะอะไร ลุ่มลุ่มดอนดอนเพราะอะไร มีเหตุคือเรื่องที่เกิดขึ้น ผลคือสิ่งที่ตามมา ค่ำคืนวันนี้เป๋นค่ำคืนวันอังคาร ญาติโยมก็คงจะได้ฟังรายก๋านจากอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน รูปนี้ เอาก่อนเอาไก๊เอาเรื่องต่างๆ มาอู้มาจ๋าสารพันสารพัดนะ เพราะว่าหลายรสหลายเรื่องหลายประก๋าน หลังจากตี้เฮาปู๋จาไฟไหว้พระเรียบร้อย อู้เจิญ อู้เอิญเจริญพรแล้ว ก็ประชาสัมพันธ์หัวม้วนเหียน้อยว่า ทุกๆ คืนวันอังคารจะได้เตสน์เตสนาธรรม หื้อญาติโยมได้ฟัง ปี๋นี้วัดจ๊างก๊ำได้ปู๋จาพระธรรมเตสนาแบบพื้นบ้านล้านนา เรื่องหมู่หิน มีจ๋ำนวน 14 ผูก แล้วก็เรื่องนางเก๊าฮ้านเนาะ เก๊าฮ้านแหมประมาณแปดผูกเนาะ อันนี้จ๋ำนวน 14 บวก 8 เนาะ อันนี้ประมาณ 17 ศีลนะ จะได้เตสน์กั๋น คืนนี้ก็จะได้เตสน์เป๋นผูกแรกเรื่องหมู่หิน รายก๋านธรรมะอื่นๆ ก็จะได้เตสน์เตสนาไว้ ถ้าตรงวันศีลวันพระ ญาติโยมก็ฟัง ใค่เป๋นเจ้าภาพพระธรรมเตสนา ก็หื้อลงท้ายด้วยเลข 9 เนาะ 99 199 เจ้าภาพวันอังคารแรกก็โยมปี้เจียงใหม่ อุทิศหาบุรพชน มีปิตามารดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ตระกูลมูลเจื้อตี้ได้จุนเจือจ้วยเหลือเปิ้นมา จ๋นกระทั่งเถิงวันนี้ หื้อได้ฮับฮู้ฮับทราบ เพราะฉะนั้นมีโอกาสก็ร่วมกิ๋นร่วมตานกั๋นได้เนาะ อาจจะได้เตสน์ธรรมเรื่อง เป๋นเรื่อง เป๋นผูก เป๋นผูกไปเนาะ ทุกคืนวันอังคาร อังคารละหนึ่งผูก จ๋นกว่าจะออกพรรษา จบเมื่อใดก็จบเมื่อนั้น เพราะฉะนั้นญาติโยมก็ร่วมกั๋นเป๋นเจ้าภาพพระธรรมเตสนาได้เนาะ มีน้อยก็ฮอมน้อย สามสี่คนผูกนึ่งก็ได้ รายก๋านธรรมเตสนานี้ ถือว่าปู๋จาพระธรรมเตสนา วัดของท่านก็อาจจะเตสน์เตสนาไปเนาะ น้ำธรรมกำสอนนี้ก็ถือว่าเป๋นส่วนนึ่งตี้จะได้รักษาจารีตฮีตฮอย เปิ้นว่าเรียบเรียงโดยอินทร์สม ชัยชมพู ชุดตี้ 1 หนึ่งชุดมี 14 ผูก จะได้เตสน์เตสนาหื้อญาติโยมฟังกั๋นไปเป๋นลำดับ กึ๊ดจะได้ใคว่จะเถิง ก่ำลังฟังก็ดี ก่ำลังไหลมาปะก็ดี เมื่อจบพระธรรมเตสนาแล้วก็จะได้สรุปธรรมหื้อฟัง แล้วก็จะได้อู้ธรรมะเป๋นบรรณาการเป๋นช่วงเป๋นช่วง รายก๋านแรกนี้ก็เมื่อจบชั่วโมงแล้วก็จะได้มีโอกาสญาติโยมสาธุชนได้ยินได้ฟัง แล้วก็น้อมนำไปเป๋นเครื่องประพฤติปฏิบัติ ขัดเกลาต๋นตั๋วหื้อเฮาต้านตังหลายอยู่เย็นเป๋นสุขกั๋นทั่วหน้า เปื้อบ่หื้อเป๋นก๋านเสียเวลา ขณะนี้ทุ่ม 50 นาที จะได้เตสน์เตสนาพระธรรมเตสนาเป๋นธรรมกัปเนาะ จ๋ำนวน 14 ผูก ญาติโยมจะเป๋นเจ้าภาพ เจ้าศรัทธา เจ้ากั๋นเตสน์กั๋นธรรมก็ต๋ามเจตนา ตั้งแต่ 99 199 299 ก็แล้วแต่ ปัจจัยทุกบาททุกสตางค์ก็จะรวบรวมไปถวายพระเจ้าพระสงฆ์ตี้เตสนาธรรมประจ๋ำวัดจังกำ วันพระละสองผูก กั๋นเตสน์ก็ถวาย กั๋นเตสน์กั๋นละ 300 17 วันพระนะ 17 วันพระ วันพระละสองผูก วันพระละ 600 600 เป๋นประจ๋ำ อันนี้ก็ทำกั๋นมา ตั้งแต่อาตมาภาพบ่ได้มาเป๋นเจ้าอาวาส ครูบาสังฆมหาเถระ เจ้าอาวาสก็จะเตสน์ธรรมต๋อนเจ๊าหื้อเรียบร้อย เพราะวัดจังกำนี่มันไก๋บ้าน อยู่บ้าน วัดไก๋บ้านด้านละ 2 กิโล คนเฒ่าคนแก่จะมาก็ลำบาก เฮาก็เลยตัดปัญหา ปรับหื้อมันเป๋นเมื่อเจ๊าหื้อเรียบร้อย ต๋อนเจ๊าตี้วัดจังกำนี่จะเริ่มพิธีสงฆ์ พิธีโยงข้าวบาตร ถวายข้าวพระพุทธ อย่างเรียบร้อย สาธุ โอกาสะ โอทนะ ปิณฑิปาตัง ทานัง 6 โมง 45 เริ่มปะทันทีเลย ไม่รีรอแล้วก็ไม่รอรีนะ เวลาไม่รอใครนะ 8 โมงปุ๊บต้องจบนะ ทุกรายก๋านเลย ถ้าเป๋นวันศีลบ่มีเตสน์ธรรมนี่ 7 โมงครึ่งต้องสำเร็จเรียบร้อยทุกกรณี อันนี้แจ้งหื้อญาติโยมทราบ ตานขันข้าวก็เหมือนกั๋น เริ่มตานกั๋น ถ้าวันสำคัญนี่ปู๊น ตี 4 ป๋าย ตี 4 เกิ่งนี่มากั๋นละ 6 โมงเกิ่งเรียบร้อยแล้วนะญาติโยม ตานขันข้าวนะ แบบนี้ตลอดนะ เพราะฉะนั้นอันนี้วัดอื่นๆ ก็บางทีบางครั้งศรัทธาบ่ไปวัดก็เพราะอะหยัง เพราะมันยืดเยื้อ เยิ่นเย้อ คนนั้นอู้น้อย คนนี้อู้น้อย ไฟก็ไหม้หลองข้าวยับ ยับ ยับ พับ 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 ญาติโยม เพราะฉะนั้นท่านเจ้าอาวาส ป้ออาจ๋ารย์ ป้อหลวง อุบาสิกาก็ต้องอู้กั๋นว่า โอ้ บ่าเดี่ยวมันขวาย เลิกวัดก็โพดโทษว่าจะ 9 โมง อันนั้นมันสมัยตะก่อนญาติโยม 2530 ย้อนลงไปนี่เฮาว่า แต่ก่อนนี่เปิ้นบ่ได้ไปตางใดกั๋น ปัจจุบันวันนี้โลกมันเปลี่ยนไปแล้ว เฮาก็บ่ใจ้ว่าวัด สำหรับตี้วัดจังกำนี่ ถ้าบ่มีเหตุก๋ารณ์โควิดโคโรนานี่ก็ ถ้าวันศีลวันธรรมดาก็ 20 30 ถ้าวันศีลเป๋นวันศีล วันติ๊ดวันเสาร์ก็เกือบ 100 เหมือนกั๋น เป๋นบางวันพระเนาะ อันนี้เป๋นประจ๋ำนะ ทั้งออกพรรษาเข้าพรรษาตลอดกาลนานเทอญนะญาติโยม ตั้งใจ๋ฟังพระธรรมเตสนาเนอะ ถ้าอู้ไปมันก็ไปติ๊กๆ อาตมาภาพหลับต๋าอู้นะญาติโยม แต่อู้มีสติ อันนี้บ่ใจ้ว่าอู้ไปเรื่อยไปเตื้อยเนาะ เพราะบางอย่างต้องปรับปรุงเปลี่ยนแปลงแก้ไข ยุคนี้เปิ้นฮ้องว่ายุคขยะข้อมูล ปฏิกูลข่าวสาร ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องหมูหินผูกตี้นึ่ง ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายละลำแล้วแถวเฒ่า ตี้ปากั๋นอยู่ท่าดาฟังพระธรรมเตสนา ในรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ว่าอั้น รายก๋านนี้ได้อาฮับเมตต๋าจากต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอารามอธิปดี อ ธิการสมภารวัดฝายหิน ตำบลสุเทพแห่งนี้ น้ำธรรมกำสอนบรรยายและเทศน์เทศนาโดยอาตมาภาพหม่อนน้อยว่าพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก เบอร์โทรศัพท์ 0861875325 0861875325 ว่าสนั้นจุ่งปากั๋นเข้าฟังธรรมเตสนา จุ่งสะนำจ๋ำจื้อไว้ หื้อเป๋นไม้ไต้สู่เนรปาน ตั้งโสตญาณหื้อแจ้ง อย่ากล่าวกล่าวแทงจะสูญ บ่เป๋นบุญสักขาบ บ่เป๋นบาปแลแก่ผู้ควรทำแลนา ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ปางเมื่อสำราญผ่องแผ้วในกู่แก้วเจตวัน อันท่านเศรษฐีผู้ใหญ่ มีจื้อได้ว่าอนาถะ หากสละเงินคำนักโสดได้ 54 โกฏิ เป๋นธาราหื้อเป๋นตานสร้างวิหารใหญ่กว้าง งามแต๊ใสดีหลี ยะถา มีสายกาละเมื่อดังอั้น ตะถากาละเมื่อนั้น อันว่าเจ้าภิกขุตังหลาย อันนั่งยายเป๋นหมู่ สะผู้พร้อมในโฮงธรรมสภา ก็ตั้งกำเจียรจ๋าเป๋นปัญหาหลายหลาก อันตุ๊กผู้หากควรฟังว่าดังนี้ ในโลกีแหล่งลา เหนือแผ่นหน้าปฐวี ฝูงคนมีหลายล้ำ หลายล้ำก็บ่พร่ำเพียงกั๋น ลางคนก็วิบากตันตุ๊กข์ยาก ลางคนก็หากสุขสบาย เงินคำก็หลายบ่ไร้ ดูตั้งใจ๋โภคา ลางคนก็ปะปัดวงศาปี้น้องได้ตุ๊กข์โศกคองเรรน ลางคนปัดผัวและเมียลูกได้ถูกโศกา สงสารนี่นาบ่มันเตียง ฮู้ความเหงี่ยงแพ้พวนแต๊แลนา ภะคะวา อันว่าสัพพัญญู ต๋นผ่านแผ้วได้ยินแล้วยังกำจ๋าแห่งเจ้าภิกขุตังหลาย พระก็พลันผายไหว้หน้าเสด็จมาสู่สภากธรรมศาลา นั่งเหนืออาสนะแต้นแก้วตกแต่งแล้ว จึงไขขะอู่แก้วปู๋จา คือว่าถามว่า ภิกขเว ดูราภิกขุตังหลายเหย อันเป๋นสายอริยชาติ เจื้อนักปราชญ์แต่อ่อนมา เอากั๋นจาเยี่ยงใดไปตันแล้ว พระต๋นแก้วมาจนใส่ ก็ลวดยั้งไว้บ่อู้บ่ปากกั๋นต่อมานั้นจา ตี้นั้นเจ้าภิกขุต๋นฉลาดโดยโวหารก้มนมัสการขาบไหว้ ว่าข้าบาทไท้ตังหลาย อันนั่งยายเป๋นหมู่พร้อมหน้าอยู่ในโฮงธรรม เอากั๋นจากำมิสันนี้แลว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงเตสนาว่า ดูราภิกขุตังหลาย อันเป๋นสายอริยชาติเจ้า อันกั๋นกำอันต้านเล่าจากั๋นบ่ใจ้ฮักจักหัน มีแต่ในกาละบัดนี้สิ่งเดียวแลนา ในกาละเมื่อก่อนก็หากมีมา สัพพะสัตตาสัตว์นานาในโลก ลางพ่องตุ๊กข์โศกโศกา ลางคนก็หาผญาบ่ได้ ลางคนก็ไร้เงินคำ ลางคนก็มีนาน้ำกองก่อ ลางคนก็ปัดป้อแม่และเมียต๋น ลางคนก็ปัดลูกน้อยน้อย หื้อระฮ้อยวอนหาก็มีแลนา ว่าอั้นแล้วพระต๋นแก้วก็นำมายังจาตกะอันล่วงแล้วมาเตสนาว่า อตีเต พาราณสิยัง พรหมทัตโต รัจจังกะเรสิ ว่าอั้น นิยายนี้จะกล่าวเรื่องราวเต๊าพารายังมีพญาต๋นนึ่งยศใหญ่ มีจื้อกล่าวไว้ว่า พรหมทัตราชา เป๋นพญาอยู่สร้างในเมืองกว้าง จื้อว่าพาราณสี จ๋ำเริญเหีย จ๋ำเริญดีใจ๊จ๊า ตังไพร่ฟ้าและมนตรี บ้านเมืองมีสะหลีจมจื้น 16 ล้านหมื่นหลังคาเฮือน สุขเสถียรทั่วห้อง ฝนหลั่งต้องต๋ามฤดูกาล หมากปูมีหลายหลาก เข้ากล้าก็หากเจยบาน ตังป๊าวตาลและกล้วยอ้อย ยายหยาดย้อยเต๋มเมือง หอคำเรืองใสสะอาด เต๊าก็มา เต๊าก็หื้ออามาตย์สองคน ฮักษาต๋นนางจันตะเตวีเมียเก๊า นั่งอยู่เฝ้าหอใจ๋ จื้อสุปิยะและสุจิตตะ สุปิยะและสุจิตตะ ใจ๋อวนอ่อน บ่ห่อนกล่าวกำพาง ปันดั่งนางก๋าไวเมียน้อยนั้นเล่า ก็หื้ออามาตย์เฝ้าลุมลา ผู้นึ่งจื้อสุทธะอามาตย์ เป๋นเจื้อจาติแม่ก๋าไว มีใจ๋ดำก่ำเศร้า กิ๋นแต่เหล้ากับลาบซาตึงวัน ผู้นึ่งจื้อว่าสุนันทะอามาตย์ ก็เป๋นเจื้อจาติเดียวกั๋น มีเขี้ยวหันเขินปาก คือว่าคนเขี้ยว เปิ้นฮ้องว่าคนเขี้ยวเหยิน มันหากขามคงตัน ก็เอากั๋นอยู่เฝ้า ยังนางหน่อเนาก๋าไวก็มีหั้นแลนา โสราจา อันว่าพญาปาราณสีนั้นไส้ พญาธิน้อยใหญ่ บ่ราวี ฝูงเคราะห์บ่มีมาตองในแห่งห้องตั๋วต๋น ฝูงคนหาญแต่เฝ้าตุ๊ค่ำเจ๊าคืนวัน นครัง อันว่าเมืองใหญ่กว้าง คนอยู่สร้างเกหาโขง อาณาจิ่มไกลเวียงกว้างใหญ่ คนกืนตังวันตังคืน เตียวละลาดแป๋งตูบกาดยาวรี ของกิ๋นมีพร่ำพร้อมกอง ก่อล้อมจอมตาง สองคมบานก็มีตุ๊กสิ่ง เสื้อผ้ายิ่งเรืองไร เลือกต๋ามใจ๋มักได้ สัพพะเครื่องใจ๊นานา มีเหลือต๋าหลายขนาด คนบ่ขาดเป๋นสาย หอเรือนยายเต๋มไขว้ ป้อแม่ไก่ตึงเติงกั๋น บ้านเมืองหันจมจื้นสนุกตื่นเจยบาน เสียงผางลางและงัวต่าง ดูบ่ห่างสักวัน ม้าต่างหันหลายหลาก รถเกวียนหากเตียวเดินเตียว คนสับเสียวสอดพาย บ่าวสาวไม้เจิงแปง เมื่อยามแลงแอ่วเล่น บ่ห่อนเว้นสักวัน เสียงคนนั้นบ่ขาด มีสุขภาพมากนานา จิ๊นและป๋าก้าถูก กล้วยอ้อยลูก เครือยาว ข้าวสารขาวเหลือแหล่ ลูกไม้แผ่นำนา หายามใดย่อมได้ บ่ห่อนไร้ขีเสียงสังแลนา โสราจา อันว่าพญาต๋นนั้น หาบุตราบุตรีก็บ่ได้ เต๊าก็กึ๊ดขุนไมโสกาว่า กูนี้นา ก็จะลาเฒ่าแก่ มีต๋าเฒ่าฟาง พุงฟางมัว มีผมหัวก็หงอก มีเขี้ยวก็ออกคอนไหว บ่มีลูกใส่ใจ๋ไว้แตนแต้น สมบัติแก่นก็หายสูญแต๊แลนา กาละนั้น อันว่าพญาต๋นยศใหญ่ก็เรียกเอานางนาฏไท้จันตะเตวี กับตังสรีก๋าไวหน่อเนา หื้อรีบเข้ามาหา เต๊าก็เจียรจาว่า ดูรา นางตังสองเหย น้องฮักของปี้ ตั้งแต่เฮาอยู่ตี้นี่เมินนาน เสียงจิรกาลมากใส อายุกูปี้ได้ว่า 40 ปี๋ หาปุตตาปุตรีก็บ่ได้ เปื้อหื้อไว้สืบแตนเมือง กำเคืองใจ๋กูก็มีมาก จึงเรียกสองน้อยนาฏมาหา จงหื้อสองปิมปาอาหน่อไท้ แต่งขันดอกไม้เตียนคำ แล้วสัมปาสมาทานเอาศีลแปด กดแขวดเสียงตังมวล แล้วก็จะดวนกั๋นหวานไว้ซึ่งเต๊าไท้อินตา ขอเอาปุตตาปุตตรีหื้อได้ เปื้อหื้อไว้สาไว้สืบธารา แม้นว่านางใดผาถนาและได้ยังลูกไท้จายราม กูจักวางเมือง และผาสาทหื้อนางอาจเสวยเมืองจะแลนา นางตังสองก็มากระตำต๋ามกำเต๊าไท้ เอากั๋นน้อมไหว้ซึ่งเต๊าอินตา ตังพญาหมอ ตังพญาพรหมอยู่ฟ้าถ้วนหน้า หมู่เตวดาว่า ข้าขอปุตตาลูกจาย ผู้องอาจเปื้อเสวยราชย์แตนเมืองแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาอินตาต๋นบ่านแผ้วฮู้แล้วยังกำปรารถนา จึงเข้าไปหาเตวบุตรต๋นวิเศษ อันจักได้เสี้ยงเขตอายุปายบน ว่าดูราเตวบุตรต๋นผาเสริฐ เจ้าจุ่งลงไปเกิดในต๊องนั้น นางจันตะเตวีในเมืองปาราณสีใหญ่กว้าง เปื้อเป๋นเจ้าจ๊างเสวยเมืองแด่ตะลา แล้วก็เข้าไปหายังเตวดาต๋นองอาจ อันจักดาก้อยกาดจากเมืองบน ว่าดูรา นางเตวดาต๋นสักสวาท นางจุ่งก้อยกาดลงไป เอาปฏิสนธิในห้องเกิดนา ในต๊องนางกาไวเมียใส่ใจ๋รักยิ่งแห่งเต๊ามิ่งราชา ในปาราณสีใหญ่กว้าง เป๋นลูกเจ้าจ๊างเสวยเมืองแด่เต๊อะ กันขุนอินตาสั่งแล้วก็เสด็จไปสู่ผาสาทแก้ว ตี้อยู่แห่งต๋นก็มีหั้นแลนา ลำดับนั้นไปปายนานับว่าได้ 7 วัน นางจันตะเตวีหน่อไท้ก็มาได้นิมิตความฝัน ฝันหันมณีแสงดวงวิเศษลุกจากเขตห้องเมืองบนตกใส่อกต๋นนางหน่อไท้ นางก็ก๋ำเอาไว้ยังมณีแสงบ่มีแหงแตกบาง แล้วเมียพระเจ้าจ๊างก็สะดุ้งตื่นมืนต๋า กั๋นว่ารุ่งแจ้งมาดีแล้ว นางแก้วก็ไปไหว้สาพญาต๋นเป๋นเจ้าไขบอกเล่ากำฝัน กั๋นพญาได้ยินแล้วยังกำนางแก้วเตวีก็จ๋ากำดีตอบถ้อย ว่านางนาฏน้อยยอดสิเนหา จักได้ปุตตาต๋นบุญมากต๋าม นางหากผาถนาบ่อย่าจะแลนา ว่าอั้นแล้วนางแก้วก็คืนเมือสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ส่วนนางกาไวแม่น้อยนาจื้นจ้อยโฉมงามก็ได้ความฝันอันหลาก ฝันว่าก้อนเงินตกจากฟ้าลงมาหยอดใส่ก๋ายานาฏไท้ นางก๋ำได้ลวดยินดีเอาผ้าขาวมาห่อ เกิดรัศมีผ่องามใส นางก็ตกใจ๋สะดุ้งตื่น กั๋นจื้นแล้วควายม้า ก็เข้าไปหายังพญาต๋นเป๋นเจ้าไขบอกเล่ากำฝัน กั๋นพญาได้ยินแล้วยังกำนางแก้วกาไวจึงจ๋ากำไปบ่จ๊า ว่านางหน่อลาจักได้ลูกคนญิงต๋ามคะนิงฝ่ายอ้าง เป๋นเจ้าจ๊างเสวยเมืองแลนา ว่าอั้นแล้วนางแก้วกาไวก็คืนสู่หอใจ๋ผาสาทอันเป๋นตี้อยู่แห่งต๋นก็มีหั้นแลนา อันว่าเตวบุตรต๋นวิเศษ กั๋นเสี้ยงเขตเมืองบนก็เอาต๋นลงมาเกิดในต๊องนางผู้ผาเสริฐ จันตะเตวี ส่วนเตวธิตาต๋นองอาจกั๋นเสี้ยงจ้าดเมืองบนก็เอาต๋นลงมาสู่ยังตี้อยู่ต๊องนางกาไวก็มีหั้นแลนา แลกแต่นั้นไปปายนา สองหน่อลาเตวีก็เอากั๋นฮักษาอินทรีย์ บ่ประมาทถ้วนขนาดได้ 10 เดือน กาละควรรอดแล้วนางหน่อแก้ว จันตะเตวีก็ผาสูติลูกจายดี ผู้ผาเสริฐป้อแม่เกิดเจยบาน จึงจักขานนามลูกเต้าใส่จื้อว่าเจ้าขัตติยวงศา ปานดั่งนางกาไว ก็แม่น้อยก็ผาสูติลูกน้อยญิงรามีรูปงามสะอาดใส่จื้อว่านางนาฏประภาวดี ก็มีหั้นแลนา ส่วนขัตติยวงศาจ๋ำเริญวัยยาขึ้นใหญ่ อายุได้ปี๋ป๋ายยังคุยคายล่าแอ่ว ในผาสาทแก้วคำแดง ป้อแม่แปงคะค้อยอุ้มหอบลูกน้อยตึงวัน ปันดั่งนางประภาวดีงามแง่ ป้อแม่ก็หากฮักเปียงกั๋น อยู่ทุกวันบ่พราก ก็บ่หื้อจากไก๋ต๋าแลนา ตะโต พลังแลกแต่นั้นไปปายนา อันว่านางบาปกากล่าวไว้ ก็คะนิงใจ๋ถ้วนที ว่าลูกกูนี้เป๋นคนญิงสองต๋านิลจะจร เนื้อเกรียงอ่อนงามต๋าจาติ ว่าผู้หญิงนี้นาบ่ร่อนว่าจักได้เสวยเมือง บ่เหมือนนางบุญเรืองเมียเก๊า มีลูกเต้าเป๋นป้อจาย กูจักกระทำอุบายดังลือเล่า เปื้อหื้อสองแม่ลูกเต้าได้ออกเวียงไปกั๋น คะนิงใจ๋ดังนี้แล้ว ก็เรียกอามาตย์แก้วคนแหวะคนแหน คือสุทธะแกว่นใจ๋กล้า สุนันทะหยาบจ๊าปาลา ว่าดูราเสนาเหย ผู้ฉลาด กูนี้มากึ๊ดขวาดก๋านเมือง มายินเคืองแต๊เล่า มีลูกเต้าก็ซ้ำเป๋นหญิง ขีญาจักจิงเอาเมืองผาบดาว เตี้ยงบ่แพ้ลูกแม่เต๊า จันตะเตวี สันใดจักดี จุ่งไขสู่หื้อกูได้ฮู้บัดเดี๋ยวนี้เต๊อะ ตี้นั้นเสนาผู้ใจ๋บาปก็ขาบไหว้แม่ กล่าวไว้ว่า ข้าแม่ไท้เตวี จอมมุนี จอมเตวีแม่เจ้า ดังข้ากึ๊ดดูเล่ายังมี กั๋นมักใค่หื้อเขาหนีจากห้อง ประเทศต้องปาลา ผู้ข้าตังสองจักถาลิปองไปไหว้ยังพระบาทไท้ราชา ว่านางจันตะเตวีแต่ก่อนบ่ห่อนมีลูก บัดนี้ลางดีถูกขับหนี ตันตะ เหตุจันตะเตวีมีจู้ ผู้ข้าหากฮู้กับต๋ากั๋น พญาได้ยินดังนี้แล้ว เต๊าต๋นแก้วเตี้ยงขับมันหนี นางก็จักได้เป๋นเตวีแห่งห้อง ขออย่าละข้าปี้น้องหน่องได้ จุ่งขวนขวายหื้อได้ อยู่ตี้ใก้ อยู่ตี้ไก๋เป๋นขุนแด่เต๊อะ เมื่อนั้นนางกล่าวไว้ใจ๋บาปก็ตบมือ ดะปากว่ากำนี้หากดีหลาย ว่าอั้นกั๋นสองเสนากล่าวแล้ว ก็เอากั๋นก้าแก้วลงมาแล้ว เข้าไปหายังพญาต๋นใหญ่ คุกเข่าไหว้วันตาว่า ข้าแด่มหาราชเจ้า ต๋นนั่งเกล้าป่าพาลา ผู้ข้ามาสาขาบไหว้ ขอพระบาทไท้จุ่งขุนนา บัดนี้นางพญาแห่งเจ้า คือนางหน่อเนาจันตะเตวี ใจ๋บ่ดีมักบาป เอาสุปิยะอามาตย์นอนจอม เดิมแต่เดิมอ่อน หาลูกบ่ได้ บัดนี้ไส้ลูกป้อยเกิดมีมา เหตุนางพญาเป๋นเจ้าใจ๋หม่นเศร้าสามาน บ่เมินนานก็จักมีลูก แถมเล่าบ่ใจ้ลูกพญาเจ้าสักกำ หากเป๋นลูกอายอาธรรมใจ๋บาป คือสุปิยะอามาตย์คนหาญ บ่ควรพระผู้บานเป๋นเจ้า หื้อนางหน่อเนาอยู่เปื้อแฝง บ่ควรแฝงหุมใฝ่ อยู่เยียวภัยยะใหญ่จักมีมาแลนา เมื่อนั้นพญาต๋นยศใหญ่ใจ๋มาดไม้อาธรรม ได้ยินกำเสนากล่าว ล่อนพระเผาโกธา บ่พิจารณาถี่ถ้อย ป้อยถือกำเบากำเบากำง่าย เจื้อกำอาย เจื้อกำอายสองคน รีบลงหอคำแล่นกว่า คืนสู่หอนางหน่อราเตวี ว่าอีกาละกินีใจ๋บาป มึงเล่นจู้จากต๋นกู มีอีสัตถะลูใจ๋เศร้าแล้ว จักเกลาผมนางตื้นลาก หื้อเต๊าตก หื้อเต๊าตากนอนหงาย เอาแส้หวายตี๋ฟาด ตั๋วนางน้อยนาฏเตวี ตี๋หลายตีเลือดย้อย นางก็กอยยอมือไหว้สาว่า ข้าแด่สามิกาเป๋นเจ้า ข้าน้องเนาบ่ได้กระตำผิด ควรมิจฉาจ๋ารตางบาป ขออย่าขนาบบุบตี๋ ขอไว้จีวีแห่งข้ากับลูกหน่อราจายเดียว กันนางเกี้ยวเกี้ยวฮ้องไห้ จะใจ๊ลำบอด ลำวอน ลำวอนคาง ตี้นั้นนางผุงกล่อมใจ๋ก็ไหลหลั่งกั๋นมา ไหว้พญาเป๋นเจ้าว่า ข้าแด่พระนั่งเกล้าปิน พระนั่งเกล้าปาพาลา อันว่าแม่เตวีนี้นา หาความผิดบ่ได้ ข้ากล่อมใจ๋ 16,000 บ่มีใผหันสักผู้ พวกดาบอยู่เฝ้าหอก็บ่มีใผหันสักเผ่า ขอพระเป๋นเก๊าลงโต้ษแม่เตวี ลดลงโต้ษแม่เตวี จุ่งผานีลูกเต้าผงหนุ่มเฒ่าจุมบุญจุ๋ม ยังกิ๋นนมบ่พาก เจ้าน้อยหากดีแปง ตึงวันแลงค่ำเจ๊า ติดหวั่นแม่เจ้าจุวันวัน ขอพระนักธรรมผายโผด จุ่งงดโต้ษแก่เตวีแด่เต๊อะ เมื่อพญาได้ยินแล้ว จึงจักวางนางหน่อแก้วเตวีแล้ว รีบหนีไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา อันว่านางเตวีหน่อไท้เจ็บปวดเจ็บบาดไหม้นอนค้าง นางกัญญาแล่นควักไขว่หายาใส่เตวี จ๋ากำดีอ้อยอิ่งหลายวันยิ่งแควนมา ตะโตปะรัง ถัดแต่นั้นไปนา เมื่อเจ้าหน่อราขัตติยวงศาอายุได้ 2 ปี๋ป๋ายขวบเข้า นางหน่อเนาจันตะเตวีต๋นบุญมีอันมาก ก็ผันหลากอัศจรรย์ คือฝันว่าจ๊างเผือกแก้วงาขาว ลุกแต่ก๋างหาวอากาศ ลงมาสู่ผาสาทหอคำ นางก็กำเอางวงจ๊างแก้ว กำได้แล้วลวดสะดุ้งตื่นมืนต๋ากำเดียว นางต๋าเขียวเจ้าแม่ ก็กึ๊ดแผ่ในใจ๋ว่าจักได้ลูกจายผู้องอาจ อันอินตาธิราชหากยอปั่นจะแล ว่าอั้นแล้วนางหน่อแก้วเตวีก็ฮักษาต๋นดีบ่ขาด บ่ผะมาทสันดานเจ้าต๋นคร้านอยู่ต้อง บ่นักหน่องก๋ายาผิวพรรณงามเหลือเก่า บ่หม่นเศร้าเสียสีก็มีหั้นแลนา กันได้ 10 เดือนบัวระมวลควรละควรคลาด ก็ผาสูติได้ลูกน้อยนาฏ งามดีฝูงญาติมาถ้วนหน้า ฮับเอาโดยพาโกเจ้า กันอายุเจ้าได้เดือนเต๋มไขว้ จึงใส่จื้อว่าเจ้าปะระมะจารี มีลักษณะงามเลิศล้วน งามถูกถ้วนเจิงจาย มีลักษณะอันผาเสริฐอันตี้ผา เกิดตี้ฝาตี๋นและมือตังกู้ ลายจักอยู่เสมอกั๋น คนใดหันก็ว่า เจ้าต๋นนี้บุญใหญ่จักได้ผาบจุมปู จักเป๋นสัพพัญญูต๋นนึ่งปายหน้า เขาก็ว่าดังนี้จุคนคน ส่วนพญาต๋นเป๋นป้อก็ไปผ่อจุวันวันก็มีหั้นแลนา เมื่อนั้นนางกาไวแม่น้อยได้ยินท่านกล่าวถ้อยลือกั๋นว่านางจันตะเตวี หน่อเนาได้ลูกเต้าแถมคน มีเนื้อต๋นงามอาจ ลักษณะจักหากหันมี จักได้เป๋นพระมุนีต๋นนึ่งปายหน้า ปาปื้นฟ้าโลก๋ามันตัณหาใจ๋บาป มักขนาบหน่อสัพพัญญู ก็ซ้ำมากึ๊ดดูแถมเล่าว่าลูกกูเป๋นหญิงเปล่าเสียดาย นางเตวีมีลูกจายแถมเล่า ควรกูเรียกอามาตย์เข้ามาหาจ้วยพิจารณา แต่งสร้อยเปื้อหื้อแม่และลูกน้อย หนีจากเมืองเสีย มันยินเคืองแสบไหม้ กั๋วลูกมันได้เป๋นดี กั๋วลูกมันบ่ได้เป๋นดี จึงหื้อนางทาสีคนฉลาดไปบอกแก่อามาตย์ต่างต๋า ส่วนอามาตย์ปาลาบาปใบ้ฟังกำนางคาใจ๊ ก็รีบมาปันแล้วเอากั๋นเข้าไปหายังนางกาไวก็มีหั้นแลนา เมื่อนั้นนางกาไวใจ๋บาปก็โอกาสเจียรจ๋าว่า บัดนี้นานางเตวีแม่เก๊าได้ลูกเต้าเป๋นคนจาย ตี๋นมือมีลายจักผดออก ท่านบอกว่าจักได้ปราบจุมปู ก้อมกำเถิงหูเล่าตาน กูหากย้านกั๋วมันจักเยียะสันใดแถมเล่า เปื้อหื้อเขาแม่ลูกเต้าไปหนีจากเมืองไป ได้หนีจากเมืองไปนี้จา ตี้นั้นอามาตย์ผู้ใบ้ก็ขาบไหว้เจียรจ๋าว่า ข้าจักไปไหว้สายังพระต๋นเป๋นใหญ่ หาโต้ษใส่นางจันตะเตวีจะแล ว่าอั้นแล้วก็กล้ากราดแกล้วลงไปสู่หอใจ๋ผาสาท นบไหว้วาดวันตาว่า ข้าแด่มหาราชะเป๋นเจ้า ต๋นนั่งเกล้าประชาสอง ผู้ข้าอามาตย์ได้ไปแอ่วผาสาทนางจันตะเตวี ฝูงนางทาสีอยู่นอกผาสาทเล่นละลาดเนืองนั้น ข้าก็หันนางจันตะเตวีกับสุริยะอามาตย์ อยู่ในห้องผาสาทจอมกั๋น มือกำพันบีบเน้น เยาะยอกเล่นอู เยาะยอกเล่นอูอี หากตึงมีดังข้ากล่าว ขอต้านเต๊าจุ่งพิจารณาแด่เต๊อะ เมื่อนั้นพญาต๋นเป๋นใหญ่ผาบใต้ฟ้าอาณา มีโกธาเดือดไหม้ บ่ตันได้พิจารณา ได้ยินอามาตย์ปาลามากล่าว ก็ฟั่งฟ้าวหอดลงหอใจ๋ รีบเร็วไวไปฮอดหอนางยอดเตวี จากกำบ่ดีถอยจ๊าแล้ว กำขอนางหน่อราเตวี ว่าดูราอีการะกินนี ใจ๋บาปมึงเล่นจู้กับอามาตย์คนใน กูฮู้ใจ๋มึงแล้วเล่า บัดนี้มีลูกเต้ามาแถม มึงนอนแอมสุปิยะอามาตย์ อี้จ้าข้าใจ๋ ใจ๋หมา กูจักหื้อมึงมรณาเมี้ยนจาด แล้วก็ถอดดาบดาฟัน ส่วนนางจันตะเตวีหน่อไท้ก็ร้องไห้วอนขอ ก็มีหั้นแลนา ตี้นั้นหมู่นางกัญญาสะดุ้ง ก็ฟุ้งตื่นกั๋นมา เอากั๋นไหว้สายังพญาต๋นเป๋นเจ้าว่า แม่หน่อเนาเตวี บ่ใจ้ว่ามีใจ๋มักบาป บ่ได้เล่นจู้จากจาราจา บ่มายากับสุปิยะอามาตย์ ขอจุ่งอนุญาตคุณนา ขอจุ่งต่อผ่อต๋าและหน้า แห่งลูกหน่อราสองจาย กันนางต๋ายจักร้องไห้ เตี้ยงบ่ได้ดูดกิ๋นนม จักผ่าลมหาแม่ ฮ้องอะแอตึงต๋าย จะแลนา เมื่อนั้นพญาต๋นใจ๋บาป ก็ปงยังดาบเถียนกล้า แล้วต๋นเจ้าฟ้าก็กล่าวไขจ๋าว่า กูจักเอาสูไปไหลน้ำกว้าง บ่หื้อหญ้าย่างเตียวดิน หื้อเงือกกิ๋นและป๋าด้อย ตังลูกน้อยสองคนจะแลนา ว่าอั้นแล้วก็สั่งพวกแค้วคนหาญ 100 คนคานดันกว่าไปฟันไม้ผ่า แป๋งแป้ก็มีหั้นแลนา ตี้นั้นคนตังหลายก็ผันผายเข้าป่าใหญ่ ตัดไม้ได้แบกเอามา เหตุขุนนานางหน่อเนา กับลูกเต้าสองคนเขาสะสนเป๋นหมู่ แล้วฟู่อู้จากั๋นว่า จุ่งแป๋งหื้อหอ แป๋งหื้อใหญ่ๆ มัดไม้หื้อมั่นๆ บ่หื้อสามหน่อจั๊นได้เถิงต๋าย หลอนว่ามีคนมาผายโผดประโยชน์โดยตางบุญ หวังเอากุณไปไปนา สามหน่อราเตี้ยงบ่มรณา เอาเขาก็เอากั๋นมาแป๋งแป้กว้าง ไม้สร้างแก่งามแดง แป๋งหื้อดีสองหลั่น น้ำบุบั่นบ่หื้อหัก ต๋ำหลักต๋อก็บ่แตก แล้วเอาแฝกคามุง หลังคาสูงอุอาจ บ่หื้อแดดฟาดสามคน แล้วเอากั๋นหนขึ้นหว่าย หว่ายหน้าสู่หอใจ๋ ปากั๋นไปขาบไหว้ยังพระบา ยังพญาป่าปาลา ว่าข้าแด่มหาราชะเจ้า ต๋นเป๋นปิ่นเกล้าบุรี บัดนี้แปหลวงดีกว้างใหญ่ อันจักใส่แม่เทวีกับสองสลีลูกลา ผู้ข้าหากตกแต่งแล้วจุประก๋าน ก็มีและว่าอั้น เมื่อนั้นพญาได้ยินกำคนหาญ จึงจักขานตอบซอย ว่าวันพูกก้อยเอาไปเอาสามคนไหลน้ำกว่า จะแลนา ว่าอั้นก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุหมูหินผูกตี้นึ่ง คือผูกตน ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลายตี้อยู่ตางบ้าน พระธรรมเตสนาเป๋นธรรมกัปผูกตี้นึ่งใน 14 ผูก เรื่องหมูหิน ได้เตสนาเนื่องในเทศกาล ปุริมะเข้าพรรษาต้นของศรัทธาสาธุชนพุทธบริษัทตังหลาย วัดจ๊างก๊ำนำมาเตสน์มาเตสนา เปื้อจะน้อมเอิญเจริญพรญาติโยมสาธุชน จะได้ร่วมเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมต๋ามเจตนา จะเป๋นเจ้าภาพ 99 ก็ดี 199 ก็ดี 299 ก็ต๋ามใจ๋ ตี้ต้านตังหลายมีกุศลเจตนา อันนี้เป๋นก๋านรวบรวมจตุปัจจัย ปู๋จาพระธรรมเตสนา เฮาทำคนเดียว เฮาก็ได้มนุษย์สมบัติ บอกเปิ้นก็ได้บริวาร เฮาก็ทำ เปิ้นก็ทำ เฮาก็ได้สวรรค์ เฮาทำตวย เปิ้นทำตวย พร้อมพักนักแล้ว ไปสู่สวรรค์นิพพานแก้ว เมื่อหมดบุญหมดกุศล ก็จะได้ไปสู่ปรโลกไปหน้า อันนี้เป๋นนิทัศนะอุทาหรณ์เตือนจิตสะกิดใจ๋ว่า ทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน ในเทศกาลเข้าพรรษาทุกปี๋ แต่ละวัดแต่ละวา เปิ้นก็เตสน์เตสนาพระธรรมเตสนากั๋นแทบจะทุกวัด อาตมาภาพก็มีพระเจ้าพระสงฆ์ร่วมกั๋นเตสน์ เจ้าอาวาสก็ต้องเตสน์ เตสน์ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา บางวันพระบ่มีเจ้าภาพ เจ้าอาวาสก็ต้องเป๋นผู้จกแล้วก็ถวายมาโดยตลอด เพราะฉะนั้นก็น้อมเอิญเจริญพรแจ้งหื้อญาติโยมเน่อ พระธรรมเตสนาผูกตี้นึ่งมันมี 14 ผูก อันนี้เกี่ยวกับพญาเนาะ มีครอบครัว แล้วก็มีสองแม่บ้านเนาะ สองแม่บ้าน สุมาเต๊อะ เมียหลวงเมียน้อยเนาะ ทีนี้ใค่ได้ลูก บ่มีลูก อายุเป๋น 40 ปี๋ ก็ไปขอลูกกับเทวบุตรเทวดา พระอินทร์หัน พระพรหม พระอินทร์พระพรหมยมราชราชาเปิ้นก็หัน ว่าเทวดาต๋นใดจะมีอายุ หมดอายุก็ลงไปเกิดต๊องเศรษฐีเน่อ อาจจะได้มีสร้างบ้านแป๋งเมือง อันนั้นอันนี้ จื้อว่าพญาพรหมทัตราชา เออ ซ้ำเป๋นคนหูเบาแถม เมียน้อยนางก๋าไวเนาะ ซ้ำไปใส่ความครั้งตี้นึ่ง ก็ว่ามีจู๊กับอามาตย์ เปิ้นก็นางนาฏสนมก็เป๋นพยาน ครั้งตี้สองก็ไปบอกแถมว่าเป๋นจู๊เป๋นเจิงกับอันอามาตย์กู้ใจ๋เปิ้นเนาะ เสนาอามาตย์ประจ๋ำตั๋ว คราวนี้ก็มาบุบตี๋เมียแถมเมียหลวง มันตึงมีอย่างในหนังอะ จักๆ วงๆ เนาะญาติโยม อันนี้เปิ้นมันเป๋นนิทานกำอู้ อันนั้นมันเป๋นนิทานเป๋นตั๋ว เรื่องจักๆ วงๆ พระเอกนางเอกก็ตึงตกระกำลำบากอยู่แล้วเนาะ มันเป๋นแม้กระทั่งลิเกก็เหมือนกั๋น ละครซอตะก่อนก็เหมือนกั๋น เฮาได้ฟังเปิ้นซอเนาะ เออ เป๋นเสียงน้อยเสียงใหญ่ โอ้ เสด็จปี้ เจ้าปี้ อย่างอั้นอย่างอี้นะ เปิ้นอู้กั๋นอันนั้น นี่ในน้ำธรรมกำสอนอาตมาภาพก็ค่อนไกล เออ ครั้งตี้สองก็ยังบ่ฟังเหนือฟังใต้ หมู่อัน เปิ้นฮ้อยก็หมู่นางนาฏสนมก็ว่า เออ เจ้าพญาเหย ถ้าหากว่าไปฆ่าแม่นันทเทวีเนี่ย ลูกก็จะเป๋นกำพร้า บ่ได้กิ๋นนมละ เยียะจะใดเนาะ ละอ่อนก็ก่ำลังจะใหญ่หน้าก้าบาน เออ เอาอี้ก็แล้วกั๋น กูจะเอาไปไหลน้ำเหียอี้เนาะ อันนี้นำมาเทศนาใจ๋ความย่นย่อ เมื่อญาติโยมได้ยินได้ฟังแล้วก็เอาไปเป๋นตั๋วอย่างในก๋านตี้จะดำเนินชีวิตของเฮา เพราะฉะนั้นผูกตี้นึ่งเปิ้นจะเอาลูก พญาพรหมทัตราชาเอาลูกนางจันทเทวี พร้อมทั้งลูกบ่าวสองคนเนี่ย หน้าต๋าก่ำลังจะแล่มแจ่มช้อย น่าฮักน่าจัง บ้านเฮาบ่าเดี่ยวมันบ่ไปลอยแล้ว มันยังบ่ใหญ่กองใหญ่นะกะ เลี้ยงใหญ่มาเป๋นงูเห่างูจ๋อง ไปเป๋นข้าศึกเนาะ อันนี้ก็ถือว่าบุญใผบุญมัน กุศลใผกุศลมัน เพราะฉะนั้นช่วงแรกๆ อาตมาภาพได้เตสน์ได้เตสนาพระธรรมเตสนาเรื่องหมูหินผูกตี้นึ่ง หื้อญาติโยมฟังแล้ว ก็ก่อนตี้จะได้อันอู้จ๋าทักทายอันหยังญาติโยมก็ขออนุโมทนาเน่อ กับบรรดาญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ ชุดเทียนพรรษา 10 เล่ม ชุดผ้าอาบน้ำฝน 108 ชุด ชุดหลอดไฟฟ้า 108 ชุด ชุดยา 30 ชุด แต่ละวัดแต่ละวัดก็ได้สำเร็จปริปูรณังไปด้วยดี วัดแต่ละวัดก็ได้สตางค์หมื่นป๋ายหมื่นป๋ายเนาะ แต่เฮาก็คร่าวๆ ไว้ว่าแต่ละวัดแต่ละวัดก็หมื่นป๋ายหมื่นป๋าย จตุปัจจัยทุกบาททุกสตางค์ อาตมาภาพเก็บรวบรวมจากก้ารถ กั๋นละ 500 500 ฮู้สึกว่าได้บ่ครบอยู่สองสามกั๋น ก็บ่ว่ากั๋น บ่ว่ากั๋นใดเนาะ หื้อมันแล้วไปเนาะ ครูบาเจ้าวัดพระพุทธบาทเปิ้นบอกว่า บางสิ่งบางอย่างเรื่องเงินคำ เงินวัดเงินวา บางทีบางครั้งน้อยเต้าแหนบแหลบเต้าเข็ม บางเฮามีใจ๋อันเป๋นกุศลจะมันเต๊อะ อาตมาภาพก็รวบรวม ถ้า 35 กั๋น กั๋นละ 500 ก็ได้ต๋ามจ๋ำนวนตี้ได้ทำมา อู้หื้อปี้น้องคลื่น 104 ทราบตี้เปิ้นร่วมเป๋นเจ้าภาพ จะนักจะน้อยก็บ่เป๋นหยัง อาตมาภาพก็รวบรวมปัจจัยถวายแต่ละวัด วัดละ 2,000 2,000 เนาะ 2 9 18 ก็ 18,000 นะ ได้เอาไปใส่ได้ซ่อมรถหื้อแหมสามกั๋น สามท่าน ท่านละ 600 เพราะว่าเป๋นคนของตางเฮาเอาไปใส่เปิ้น ปี๋หน้านี้จะเอาใหม่ จตุปัจจัยก้ารถต้องเอามาไว้ตี้เฮาหมด เหมือนชุดของท่านพระครูไก่ นัทธา เจ้าอาวาสวัดหมู่บุญ เปิ้นก็เอาไปถวาย เอา เปิ้นจะจ่ายสตางค์วัดสุดท้าย มันตึงไปไหน มันตึงแซงนะ โดยเฉพาะรถหา รถบางกั๋น รถบางกั๋นเปิ้นก็สูฮู้สึกว่าจะล่วงหน้าไปก่อน คืออวดฮู้เนาะ รถบางกั๋นก็บ่โตยเปิ้น บ่มีวอนี่อันตราย บางทีไปฉุกละหุกเกิดอุบัติเหตุตรงนั้นตรงนี้ ยางฮั่วกา สตาร์ทบ่ติดกา เนี่ย แอร์บ่ทำงานกา มันตึงมีปัญหาญาติโยม ก๋านไปคนจ๋ำนวนนัก 15 ปี๋ด้วยประสบการณ์ส่วนนี้ ก็เอามาอู้เอิ้นเจริญพรหื้อญาติโยมได้ฟัง บางทีบางครั้งผู้ตี้จัดทัวร์ก็เหมือนกั๋น ต้องดูแลลูกทัวร์ แม่คนนั้นนั่งรถคันใด ส่งรถใผไปหา แล้วก็แม่คนนั้นเป๋นหัวหน้าสายบุญ ก็ต้องเช็คกั๋น อย่างปี้น้องตางแม่ริม โยมแม่แก้วลูน ก็ไปกับโยมป้ออ้ายเนาะ ปี้น้องต้งข้าวตอก หนองบัวต้งข้าวตอก สันทราย เปิ้นก็ไป เอารถเปิ้นไปคนเดียว เปิ้นหารถไปคนเดียวเปิ้น แล้วเปิ้นปิ๊กก่อนไปตึกพระธาตุเจ้าแฮ แล้วพระธาตุแจ้แห้ง โยมแม่อวน คีรีลังกา สันหิน อันนี้เปิ้นก็ไปตางพะเยาเนาะ เปิ้นก็บ่ได้ไปตางเฮาตางเฮะ โยมแม่มะริวัลย์ อันนี้อยู่พระเจ้าล้านตอง อันนี้เปิ้นก็ไปกั๋นสองกั๋น ปี้น้องตางบ้านโฮ่งหลงลี้เนาะ ปี้น้องตางเจดีย์สามยอด บ้านเรือนทรายทอง ปี้น้องตางบ้านแป้นนะ อันนี้ก็ถือว่าหื้อความร่วมมือ ปี้น้องตางบ้านโฮ่งห้วยแพ่ง น้ำเภอพระ อะหยังเหล่าเนี้ย ตลอดจ๋นสันเหมือง เวียงหนองล่องเนี่ย อันนี้ก็ไปกั๋นเป๋นแต๊เป๋นว่าร่วม 35-40 กั๋น คุณอ๊อด คารามาย ผู้มีรูปร่างลักษณะเหมือนแอ๊ด คาราบาวเนาะ เปิ้นก็ไปกั๋น ตึงภรรยาเปิ้นเนาะ อันนี้ก็ปี้น้องตางเมืองแป้ก็หื้อความร่วมไม้ร่วมมือเลี้ยงอาหารก๋านกิ๋นกั๋น อาตมาภาพก็เอาบะม่วงแผ่นไปร่วม 600 ชุดเนาะ ห่อกั๋นไปเรียบร้อย วัดตี้สองกับวัดตี้สาม วัดตี้นึ่งเนี่ยดูแล้วเปิ้นจะเป๋นจุดตี้ว่าหมู่บ้านนววิถีตี้เจริญ ปอยหื้อแอ่วตี้วัดโก๋งร่วมจั่วโมงเนาะ วัดตี้สองก็วัดน่านมั่นคงนี่ก็เป๋นท้องถิ่นตี้ทุรกันดาร ห่างไก๋ความเจริญเนาะ ก๋างป่ายาง ยางพารานะ จุดตี้สาม อำเภอร้องกวาง จังหวัดแป้ อันนี้ก็เป๋นวิหารตี้ใหญ่โถงโอโถง แหมสามวัดก็มาจวมจุ่มเมืองกั๋นตี้หั้น เปิ้นก็เลี้ยงข้าวไข่ทอดวัดสุดท้าย ญาติโยมบางคนก็กิ๋น บางคนก็บ่กิ๋นเนาะ ก็แล้วแต่จิตใผใจ๋มัน ทั้งนี้ทั้งนั้นก็ถือว่าเฮาไปกิ๋นไปตานเนาะ กิ๋นเต้าตี้กิ๋นได้ บางคนเปิ้นก็เอามากิ๋นในรถ อันนี้ก็ผ่านไปด้วยดี 1 ปี๋มีนึ่งเตื้อบุญกุศล มีโอกาสก็ไปกิ๋นไปตานกั๋นได้ ทั้งนี้ทั้งนั้นทุกวัด อย่างวันตี้ 28 นี่ท่านพระมหาพิษณุ จารุธัมโม ก็จะไปตานตี้วัดครูบาอินทร ซึ่งก็บ่ไก๋จากวัดอาตมาเต้าใดนัก ร่วม 20 กว่ากิโล หลวงปู่ครูบา หลวงป้อครูบาบุญตัน วัดหนองตอง อาทรวิสุทธิคุณ อันนี้ก็คง ถ้าบ่ได้ไปไหนก็คงจะแวบ ช่วงเจ๊านี่ก็จะมาตานเตียนเหมือนกั๋น เพราะมันใก้เข้าพรรษาเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นส่วนดีส่วนงาม ช่วงนี้จะเป๋นช่วง แล้วก็หลังจากเข้าพรรษาแล้วก็หยุดหลายวันน่ะ ทั้งราชการบ้านเมือง ราชการราชกิจ เปิ้นก็คงจะมากิ๋นมาตานกั๋นน่ะ มาแบบสบายๆ วันนี้ฟ้าชุ่ม น้ำฟ้าสายฝนชุ่มฉ่ำวันนี้นะ เดี๋ยวนี้ก็ยังตกมิดมอดมิดมอด แต่ว่ามันบ่มีลมละนะ อันนี้ก็ถือว่าชุ่มฉ่ำเย็น ควายก็ต้มน้ำกั๋นคว่ำเคว้งคว่ำเคว้งอะนะ ก่อนจะเข้ารายก๋านตะกี้ก็ไปเยี่ยมมา ปดเถาะ ม่วนนะ ต๋ามภาษาของควายมันหุงต้มน้ำ ก็ถือว่าเฮาต้านตังหลายได้ร่วมด้วยช่วยกั๋นเน่อ ตังนี้ตังนั้นมีโอกาสใค่เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม ใค่เป๋นเจ้าภาพส่วนใดส่วนนึ่งก็แจ้งความประสงค์จำนงหมายเข้ามาได้ ต๋ามเจตนา จะเป๋นเจ้าภาพตี้ดิน 7,000 ตารางเมตร ตารางเมตรละ 200 จะเป๋นเจ้าภาพหญ้า หญ้าก็ตันละ 3,500 บาท หรือก้อนเฟือง เฟืองเป๋นก้อน ก้อนละ 40 บาท อันนี้ก็ต๋ามเจตนาของต้าน ก้าน้ำก้าไฟอันใดอันนึ่ง ก้าน้ำก้าไฟนี่ก็ ส่วนอาตมาภาพก็ถ้าได้มาจ๋ำนวนเต้าใดก็จะได้แบ่งถวายไปวัดฝายหินตวยเนาะ เพราะว่าสมมุติว่าทำบุญมา 100 ก็ถวายไปตังวัดฝายหินเนี่ย คนละ 50 บาท เปิ้นก็ถ้ามีเปิ้น เฮาก็มีโอกาสได้ออกรายก๋าน เพราะฉะนั้นเฮาก็จ้วยกั๋นฟัง จ้วยกั๋นส่งเสริม เต้าตี้เฮาจะทำได้ วันนั้นก็ได้มาหลายตังค์เหมือนกั๋น จะได้เอาไปรวบรวมเข้าพรรษา แล้วก็จะได้ไปถวายต้านพระครู พอสมควรต๋ามตี้เฮาจะพึงทำได้ สถานีตี้เฮาได้ใจ๊บริก๋านเปิ้น คลื่น 104 อาตมาภาพก็วันจันทร์วันศุกร์เมื่อเจ๊าก็ได้ออก เมื่อค่ำยามแลง โดยเฉพาะวันอังคารเนี่ยยาว เป๋นเวลาตี้ยาว ยาวไป ยาวไปเนาะ ก็ได้ฮับเมตต๋าจากต้านพระครู เฮามีความกตัญญูต่อสถานตี้ เฮาบ่ต้องไปกึ๊ดอะหยังมากมายว่าทำบุญก็คือทำบุญ ทำบุญหยาดน้ำก็จะได้บุญ ได้บุญกุศล อุทิศไปหาคนนั้นคนนี้ วาระสำคัญสำคัญ วันเกิดพ่องสำคัญตี้เฮาประสบความสำเร็จในกิจก๋านอันใดอันนึ่ง เฮาก็สามารถทำได้ อยู่กั๋นอย่างสบายสบาย บ่เครียด บ่เคร่งอะหยังมากเสียจ๋นเกินไป เพราะฉะนั้นช่วงนี้ก็จะได้เปิดสายหื้อญาติโยมโทรเข้ามาเน่อ ตี้ 0861875325 0861875325 เน่อญาติโยมสาธุชน เพราะฉะนั้นโทรเข้ามาได้ ถ้ามันยังว่าฝนบ่ตกฟ้าบ่ฮ้องอย่างใดอย่างนึ่งนะญาติโยม โทรเข้ามาเน่อ ตี้ 0861875325 ทั้งนี้ทั้งนั้นก็เป๋นเสียงตี้เฮาต้านตังหลายได้มีโอกาสทักทายปราศรัยกั๋นส่วนนั้นส่วนนี้ อยู่ตางบ้านปี้น้องตางส่วนใดส่วนนึ่ง ถ้าฝนบ่ตกฟ้าบ่ฮ้องก็โทรเข้ามาเน่อ เปิดสายหื้อญาติโยมประมาณ 10 นาทีเนาะ โทรเข้ามาช่วงตี้ 1 1 ชั่วโมงพอดี เจริญปอน นมัสก๋านเจ้า ฟังเน่อ แม่จันดี ปากกั้งสันทราย ชัดเจนดีก่อ ชัดเจนเหรอ ฝนตกก่อปู๊นน่ะ ตกยังบ่ยั้งเต๊อะแม่ เจ้า เฮ้ย ก็ตกเหมือนกั๋นนะ เฉยๆ เนี่ย แต่ตกนะ โอ้ อันนี้ม่วนน้ำเขียดท้องเศร้าเนี่ย เขียดท้องเศร้าอะ เอาไว้ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่จันดีเน่อ เจ้า จะไปโตยแต๊แล้วไม่กู้ จะไปมันแหมไปอะ มาหาหมู่เนี่ย กั๋น 10 คนก็กั๋นนึ่ง ปี๋หน้าค่อยว่ากั๋น ปี๋หน้าก็เจ้าโคตรมันแหมอะ ได้ไปจะกำ เอาบุญมาฝากแล้วเนาะ เจ้า เจ้า ขอบคุณหลายๆ เน่อ โมทนา เจ้า แม่จันดี ปากกั้งสันทราย สายตี้ 1 โทรเข้ามาแล้วก็อนุโมทนา นึ่งเสียง นึ่งสาย นึ่งศรัทธา โทรเข้ามาเน่อ เวลา 10 นาที ช่วงตี้ 1 เนาะ โทรเข้ามาก็โทรมาได้อยู่ แม่ทองใบ บ่อสร้าง สายตี้ 2 เจริญปอน ติดแล้วเน่อ ฮัลโหล ก๊อกแก๊กก๊อกแก๊กดักไปอะ โทรเข้ามาได้เน่อ 0861875325 นึ่งเสียง นึ่งสาย นึ่งศรัทธา เป๋นก๋ำลังใจ๋ เปื้อเป๋นก๋านทักทายอยู่จุดไหนม่องใด ปี้น้องแม่ริมเถิงกั๋นกี่โมง แม่แก้วลูนไปพะเยาตวยอะ โทรเข้ามาเน่อ แม่อวนสันหิน ดอยหล่อ ฟังอยู่ก่อ ต้านอยู่จุดไหนม่องใด วันนั้นใผตี้ไป เจริญปอน เจ้าค่ะเจ้า ฟังอยู่แน่ ฝนตกก่อ โอ้ ฝนก็ตก ฝนตกเจ้า อ๋อ ดีก่ะ ฝนบ่ลมเนาะ ลม ลม ลมเหมือนกั๋น ลมพา พอดี ฟังอยู่ โอ้ ม่วน เจ้า เดี๋ยวฟังต่อเนาะ เจ้า ถ้าผูกนี่ ถ้าสูตรนี่จบ เอาหงส์ เอาอันน่ะ นั่นน่ะ จันทคาก็ต่อน้อยอองคำใจ๋ของน้อง เจ้า เจ้า ม่ ก่อน นี่กันเต่าน้อยออกกำ มีฝนตกขนาดแม่ลิเกกู้เตื้อนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เนาะ เจ้า เจ้า เจริญพร เป๋นก๋ำลัง แม่ทองใบ บ่อสร้าง อันนี้ก็เสีย โทรกั๋นเข้ามาเนาะ 0861875325 สองทุ่มสี่สิบ นาที ก็เดี๋ยวก็จะอู้ธรรมะต่อเนาะ ก็จะได้ค่อยจะเถิง บางจุดอาจจะเป๋นฝนเป๋นฟ้า บางทีอาจจะเป๋นฟ้าแมบมอบแมบมอบแมบ ก็บ่ต้องโทรก็ได้นะแม่ โทรฟังกั๋นอยู่ตางบ้าน แม่เรนูก้อนแก้ว เป๋นจาใด หลับไปแล้วก่ะ โยมแม่นวนิช ชวชาติเนาะ นวลนิช ชวชาติ ป่าป๊าว ญาติโยมสาธุชนตี้อยู่ตางเวียงละ ในเวียงเจียงใหม่ โยมป้อแสวง คงฟังอยู่เนาะ โยมแม่ตางนันตาเนาะ ตี้เปิ้นอยู่ตางอมก๋อย ตางสารภี ถ้าฝนตกก็บ่ต้องโทรนะญาติโยม อันตราย คือฟังวิทยุก็ปอ บางทีบางครั้งมันเป๋นอันตราย อย่างกัลยาณมิตรอยู่วัดดอยสัพพัญญูต๋นนึ่ง จัดรายก๋านคลื่น 96 มีอยู่ปี๋นึ่งมรณภาพนะ คาห้องนั่นน่ะ ปังเดียวดำไปเหียข้างน่ะ ได้เถิงแก่มรณภาพคาตี้ เพราะหยัง เพราะว่าใจ๊วิทยุออกรายก๋าน อาจจะโทรศัพท์ส่งรายก๋านวิทยุ ก็เลยมีปัญหา เฮาก็บ่ว่ากั๋นเนาะ เพราะฉะนั้นญาติโยมสาธุชนโทรเข้ามาเน่อ ถ้าว่าใค่ทักทายปราศรัยกั๋นอะหยังต่ออะหยังกั๋น ถ้าบ่โทรเข้ามาก็บ่เป๋นหยัง อาตมาภาพก็จะเว้นวรรค ขอเวลาพักฉันน้ำสัก 3-4 นาที กะเดี๋ยว สองทุ่ม